ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ އެޕިސޯޑަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ ކިޔާލަމުން، މިއަދުގެ ފިލާވަޅާގެން ކުރިއަށް ދާނަން. މިއަދުގެ ފިލާވަޅުގަ ޓީޗާ އެއްކޮށް ކިޔަވާލަން މިތިބީ ކޮން ކުދިންނެއް؟ ނޫހު. އަލްސަން. ދެން މިކޮޅު؟ މިޝްކާ. އަރްޝީ. އަރްޝީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެހެންވީމަ ފުރަތަމަ މިއަދު ދުޢާ ކިޔާލާނެ. ދޯ؟ ތައްޔާރުތަ ދުޢާ ކިޔާލަން؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. آمين. ކޮބާ މިއަދު މިއޮތީ ކޮން ފިލާވަޅެއް؟ ސޫރަތު ޢަބަސާގެ ފަހުބައި ދޯ؟ އަނެއް ބުނަންޏާ ފަހުބައި. އެހެންވީމަ ހިނގާ ފަށަމާ. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ލިޔެލަންވާނެތާ މިއަދު ކިޔަވަނީ ކޮން ފިލާވަޅެއްތޯ ދޯ؟ ކޮން ސޫރަތެއް މިހާރު އަހަރުމެން ކުރިއަށް މި ގެންދަނީ؟ ސޫރަތު ޢަބަސަ. ސޫރަތު ޢަބަސަ. ކުރީ ދުވަހު ނިންމީ ކޮން ހިސާބަކަށް؟ އެކަކުން ފަށާގެން؟ 22 ވަނަ. 22. އެހެންވީމަ މިއަދު ފަށާނީ 23 ވަނަ އާޔަތުން. 42 ވަނަ އާޔަތަށް. އެއީ މީގެ އެންމެ ފަހު އާޔަތްތަ 42 ވަނަ އާޔަތް މީ؟ ލައްބަ. އެހެންވީމަ މި ސޫރަތުގަ މި އޮންނަނީ 42 އާޔަތް ދޯ؟ ވަރަށް ދިގު ދޯ މި އާޔަތް؟ އެހެންވީމަ މި އައީ ދެބައިކޮށްލައިގެން ދޯ؟ އެހެންވީމަ ތިކުދިން ހަނދާން ހުރިތޯ ބަލާލަން އެންމެ ފުރަތަމަ ޓީޗަރ ސުވާލު ކޮށްލާނަން. މި ސޫރަ ބާވާލެވީ ކޮން ސަބަބަކާ ހުރެ؟ ސްޕެޝަލް ނީޑް މީހުންނަށް ސަމާލުކަން ދީ، އެމީހުންނަށް ބޮޑަށް އަޅާލާ ހެދުމަށް. ވަރަށް މޮޅު. ދެން ޚާއްޞަ އެހީވާ މީހުންނަށް އެހީތެރިވުން. ޚާއްޞަ އެހީ ބޭނުންވާ މީހުންނަށް އެހީތެރިވުމަށް. ދެން މިކޮޅު؟ މިކުދިން ކީކޭ ބުނާނީ؟ އެ ދެ ކުދިން ބުނީ. ހަމަ އެ ދެ ކުދިން ބުނި އެތި. މި ރަނގަޅު އިނގޭ. އެހެންވީމަ އެ ސަބަބާ ހުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަ ބާވާލެއްވީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދިމާވި ހާދިސާއަކާ ގުޅިގެން. އެހެންނު؟ އެހެންވީމަ، މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން އެނގޭތަ ދެން އޮތް ބައިގަ، މިއަދު މި ކިޔަވާ ބައިގަ އޮތީ ކޮން ވާހަކަތަކެއްކަން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް ދެއްވާފައިވާ ނިޢުމަތްތަކުގެ ވާހަކަ. ކޮން ވާހަކައެކޭ އޮތީ؟ ﷲ ދެއްވާފައިވާ ނިޢުމަތްތަކު. ނިޢުމަތްތަކުގެ ވާހަކަ. ވަރަށް ބައިވަރު ނިޢުމަތްތައް ދެއްވާފަވޭ. ކުރީ ސޫރަތް ކިޔެވިއިރުގަސް އަހަރެމެން ބުނިން އެ ވާހަކަ. ކޮން ސޫރަތެއް ކިޔެވިއިރުގަ ﷲގެ ނިޢުމަތްތަކުގެ ވާހަކަ އައީ؟ ސޫރަތުން ނާޒިޢާތް. ސޫރަތުން ނާޒިޢާތް ކިޔެވިއިރުގަ ދޯ؟ ކޮން ސޫރަތަކެއް މިހާތަނަށް ކިޔެވީ؟ ސޫރަތުން ނަބާ. ސޫރަތުން ނަބާ. ސޫރަތުން ނާޒިޢާތް. މީ ކިތައްވަނަ ސޫރަ އެހެންވީމަ؟ ތިންވަނަ ސޫރަ. ސޫރަތު. ވަރަށް މޮޅު. ޢައްމާ ފޮތުގެ ތިންވަނަ ސޫރަ ދޯ؟ ސޫރަތު ޢަބަސަ. އެހެންވީމަ ދެން އަދި އެއް ސުވާލު އިނގޭ. ކިޔެވުމުގެ ކުރިން މިހުރިހާ އެއްޗެއް ތިކުދިންނަށް ހަނދާންކޮށްދެއްވާނެތާ ދޯ؟ ސުވާލަކީ، މި ސޫރަތް ދަސްކުރަން ފެށިއިރު، މި ސޫރަތް ފުރަތަމަ އާޔަތުން ކިޔަވަން ފެށިއިރުގަ ކޮން އަކުރަކަށް އަހަރުމެން ވިސްނަމުން ކިޔެވީ؟ ނޫން. ނޫން. ކޮން އަކުރަކަށް؟ ނޫން. ނޫންގެ މަޚްރަޖަށް ވިސްނަމުން ކިޔެވީ ދޯ؟ ކީކޭ ބުނީ ނޫންގެ މަޚްރަޖަކީ ކޮބައޭ؟ އެއީ ދުލުގެ ކޮޅު މަތީ ތަލީގަ ޖައްސާ. ދެން ތިކުދިން ސަމާލުކަން ދޭން ވާނީ ކޮން ގޮތަކަށޭ ޓީޗަރ ބުނީ ނޫން ކޮން އަކުރަކާ ވައްތަރު ނުވާ ގޮތަށް ކިޔަން؟ ދިވެހި. ދިވެހި ނޫން. ވަރަށް މޮޅު އިނގޭ. މިކުދިން ވަރަށް މޮޅު، ހަނދާން އެބަހުރި ދޯ؟ ނޫން ކިޔާނީ ނަ. ނަ. ވަރަށް ރަނގަޅު. ދެން ދަސްކުރީ، ދެން ދަސްކުރީ ކޮން ގަވާއިދެއް؟ ތާލް މަރްބޫތޯ ކިޔާއިރުގަ މި ވަގުފް ކުރާއިރު، ތާލް މަރްބޫތޯއެއް ވަގުފް ކުރާއިރު ކިހިނެއް ހަދަން ޖެހެނީ؟ ހާއަކަށް ބަދަލު ކޮށްލާނީ. ހާއަކަށް ބަދަލު ކޮށްލަނީ ދޯ؟ ހާގެ އަޑު އަންނަ ގޮތަށް ކިޔާނީ. އެންމެ ފުރަތަމަ ޓީޗަރާ އެއްކޮށް މި ކިޔާ ބައިގަ ތިކުދިން ވިސްނާނީ ނޫން، ނޫންގެ މަޚްރަޖުން ރަނގަޅަށް ކިޔަން. އިނގޭ؟ ވިސްނަމުން ކިޔައްޗޭ. ދެން ވަރަށް މުހިއްމު ކަމެއް އަބަދުވެސް ތިކުދިންނަށް ހަނދާންކޮށްދޭން، ކިޔަވަމުން ދާއިރުގަ ފަންސޫރަކުން ނޫނީ ކުލަ ފަންސޫރަކުން ވިޔަސް ކަލިމަތައް ފާހަގަ ކުރައްވާނެ. އިނގޭ؟ މިހާރު މިގަޑީ ކިޔާނީ ފުރަތަމަ ޓީޗަރ އެއް އާޔަތް ކީމަ، މި ގްރޫޕުން ކިޔާނީ އެއް އާޔަތް. އިނގޭ؟ ދެން އަނެއް އާޔަތް ކިޔާނީ ކޮން ގްރޫޕަކުން؟ މި ގްރޫޕް. މި ގްރޫޕް. މި ގްރޫޕް. އެހެންވީމަ މީ އަބަދުވެސް އަލިފް ގްރޫޕް ދޯ؟ ޓީޗަރ ބައެއް ފަހަރު އޮޅޭތީ އަލިފް ބާ ނުކިޔެނީ އިނގޭ. އެހެންވީމަ ތިކުދިން ހަނދާން ކުރަން ވާނެ ތީ އަލިފް ގްރޫޕްކަން މީ ބާ ގްރޫޕްކަން އިނގޭ. އެންމެ ރަނގަޅު. ފަށަނީ އިނގޭ. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. ކޮބާ ކަލިމަތައް ފާހަގަކުރަން ވަރަށް ހަނދާނުގަ ބަހައްޓައްޗޭ އިނގޭ. ވަރަށް މުހިއްމު ކަމެއް ކަލިމަ ފާހަގަކުރަމުން ދިޔުން އިނގޭ. ފުރަތަމަ އާޔަތުން ފަށާނަން ޓީޗަރ، ދެން މިކޮޅުން ކިޔާނީ ދެން އޮތް އާޔަތް، ދެން މި ގްރޫޕުން އަނެއް އާޔަތް އިނގޭ. كلا لما يقض ما أمره. فلينظر. فلينظر الإنسان إلى طعامه. ألسن. أنا صببنا الماء صبا. ثم شققنا الأرض شقا. فأنبتنا فيها حبا. މިކޮޅުން وعنبا. وعنبا وقضبا. އަޑު ބާރުކޮށްލައްޗޭ އިނގޭ. ރީތި އަޑުން ކިޔަވަން ވާނީ އެއްކަލަ ތިން އަޑު ބޭނުންކޮށްގެން. وزيتونا ونخلا. وحدائق غلبا. ކިތައް ވަނަ އާޔަތް މިހާރު ތިކީ؟ ކިތައް ވަނަ އާޔަތް؟ 30 ވަނަ އާޔަތް. 30 ވަނަ އާޔަތް. އެންމެ ރަނގަޅު. ދެން 31 ވަނަ އާޔަތް އަލްސަންމެން. وفاكهة وأبا. متاعا لكم ولأنعامكم. فإذا جاءت الصاخة. يوم يفر المرء من أخيه. ކިތައް ވަނަ އާޔަތް ޓީޗަރ ކިޔަންޖެހެނީ މިހާރު؟ 35. 35 ދޯ؟ 35. ކީކޭ ފަށަން އޮތީ؟ وأمه وأبيه. وصاحبته وبنيه. لكل امرئ منهم يومئذ شأن يغنيه. وجوه يومئذ مسفرة. ضاحكة. ضاحكة مستبشرة. ކިތައް ވަނަ އާޔަތް މިހާރު މި ކިޔުނީ؟ 39 ވަނަ އާޔަތް. 39 ވަނަ އާޔަތް. ދެން 40 ވަނަ އާޔަތު އަވަހަށް ފަށާ. ووجوه يومئذ عليها غبرة. ترهقها قترة. ނިންމާލާ. ދެކުދިން އެއްކޮށް. أولئك هم الكفرة الفجرة. އަލްސަން ފާހަގަކުރީ ކޮން ކަލިމަތަކެއް؟ ނޫންގެ ކަލިމަޔާ ދެން ތާލް މަރުބޫޠާ. މި ތިކުދިން ފާހަގަކުރި ކަލިމަތައް ތިކުދިން ހަނދާނުގަ ބަހައްޓަން ވާނެ. ދެން ކަލިމަ މި ފާހަގަ ކުރަނީ ތިކުދިން އެނގޭތަ ކީއްވެގެންކަން؟ ކޮން ކުއްޖަކަށް އެނގޭނީ؟ ކިޔަވަމުން ދާއިރު ކަލިމަ ފާހަގަ ކުރަނީ ކީއްކުރަންކަން؟ އޭރުން ފަހުން މަހްރަޖްގެ މަގުން އެ ކަލިމަތައް ކިޔަން ފަސޭހަވާނެ. ވަރަށް ރަނގަޅު. އެ އަކުރުގެ މަޚްރަޖްތަކުން، މަޚްރަޖުން ކިޔަން ފަސޭހަވެގެން ދާނެ. ދެން ގިނައިން އަބަދުވެސް އެ އަކުރެއްގެ މަޚްރަޖް ފަރިތަކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ ތިކުދިން ޖެހޭނީ މިގޮތަށް ކަލިމަ ފާހަގަކޮށްގެން ތަކުރާރުކޮށް އެ ކަލިމަތައް ކިޔަން އިނގޭ. އެ އަކުރުގެ މަޚްރަޖަށް ވިސްނާގެން ކިޔާނީ އިނގޭ. ނުވިސްނަންޏާ ރަނގަޅުވާނެތަ؟ ވިސްނާގެން ކިޔާނީ. ދެން މިފަހަރު މިއޮތީ ދެ ގްރޫޕުން ކިޔެވުން. އިނގޭ؟ އަލިފް ގްރޫޕާ ބާ ގްރޫޕާ ކިޔަވާނީ މިފަހަރު. ކިޔަވާނީ ކޮންމެ ގްރޫޕަކުން ވެސް ދެ އާޔަތް. ފުރަތަމަ އަލިފް ގްރޫޕުން ދެ އާޔަތް ކިޔާ އިރުގަ ބާ ގްރޫޕުން ވާނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން އިނގޭ. އަޑުއަހާފަ އެއްކަލަ ތާ އަލް މަރްބޫޠޯ އަންނަ، ތާ އަލް މަރްބޫޠޯ ހާއަކަށް ބަދަލު ކުރަން ޖެހެނީ ވަގުފްގެ ހާލަތުގައެއްނު ދޯ؟ ވަގުފް ކުރާއިރުއެއްނު. އެހެންވީމަ ތާ އަލް މަރްބޫޠޯ ހާއަކަށް ވަގުފް ކުރަން ޖެހޭ ކަލިމައެއް އައިސްފިއްޔާމުން ބުނެލަން ޖެހޭނެ. ތާ އަލް މަރްބޫޠޯ. ކީކޭ ބުނާނީ؟ ތާ އަލް މަރްބޫޠޯ ބުނީމަ ދެން ފާހަގަކުރި ކަލިމަ ކިޔާލާނީ އެ ގްރޫޕަކުން. އިނގޭ؟ ދެން ނައިސްފިއްޔާ އެކަމް ނުޖެހޭނެ ކިޔާކަށް. އިނގޭ؟ އެންމެ ރަނގަޅު. ރެޑީތަ؟ ތައްޔާރު ދޯ؟ ތައްޔާރު. ހިނގާ ފަށަން. ދެ ގްރޫޕުން އެއްކޮށް އަޢޫޛު ބިސްމި ކިޔާލާނީ. އެކެއް، ދޭއް، ތިނެއް. ފަށަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ފުރަތަމަ އަލިފް ގްރޫޕުން ފަށާ ދެ އާޔަތް ކިޔައްޗޭ އިނގޭ. كلا لما. كلا لما يقض ما أمره. فلينظر الإنسان إلى طعامه. ކޮބާ އެ ދެ އާޔަތުގަ އެބައޮތްތަ ތާ އަލް މަރްބޫޠޯއެއް؟ މިހާރު ބައެއް ކުދިންނަށް އޮޅިދާނެ އެތަނުގައި ވެސް ހާގެ އަޑު އަންނާތީ ދޯ؟ އެކަމަކު އެ ދެ ބައިގަ އޮތީ ކޮން އަކުރެއް އޮތީ؟ ހާއެއް. ތާ އަލް މަރްބޫޠޯއެއް ވަނީ ދެ ނުކުތާ ޖެހީމަ ދޯ؟ މަޑުކޮށްބަ. މި އާޔަތުގައި ނީންނާނެ ދޯ ތާ އަލް މަރްބޫޠޯއެއް؟ كلا لما يقض ما أمره. ނީންނާނެ. ނެތެއްނު، ހާއެއްނު އޮތީ. ދޯ؟ ހާލް ކިނާޔާ މިއަށް ކިޔަނީ އިނގޭ. ހާ، ހާ. އިނގޭ؟ އެހެންވީމަ ހާއެއް އޮވެއްޖެކާ ނުޖެހޭނެ ތާ އަލް މަރްބޫޠޯ އައިސްފިއްޔާމު ބުނަން ޖެހޭނެ. ތި ކުދިން ވަރަށް ރަނގަޅު. އެހެންވީމަ ބޮޑަށް ތި ކުދިން މިގޮތަށް ފާހަގަކުރަންވާނެ. އަޑު އަންނަ ގޮތަކަށް ނޫން ބަލާނީ، ކަލިމަ ލިޔެފަ އޮންނަ ގޮތަށް. އިނގޭ؟ އެހެންވީމަ ބާ ގްރޫޕުން ދެން އޮތް ދެ އާޔަތް ކޮން އާޔަތަކުން ފަށަން މި ޖެހެނީ؟ 25 ވަނަ އާޔަތު. 25 ވަނަ އާޔަތުން މިހާރު މި ފަށަނީ ބާ ގްރޫޕު. 25. ފަށާ. أنا صببنا الماء صبا. ثم شققنا الأرض شقا. އެބައޮތްތަ؟ ނެތް ދޯ؟ ނެތް. ކުރިއަށް. فأنبتنا فيها حبا وعنبا وقضبا. ކިތައް ވަނަ އާޔަތަށް އެ ނިންމީ؟ 28. 28 ވަނަ އާޔަތް ދޯ؟ 28އަށް ނިންމީ. ދެން މި ކުދިން ފަށަން ޖެހޭނީ 29. 29 ވަނަ އާޔަތު. އަވަހަށް ފަށާ. وزيتونا ونخلا. وحدائق غلبا. وفاكهة وأبا. متاعا لكم ولأنعامكم. އަލްސަން ކިތައް ވަނަ އާޔަތަށް ނިންމީތި؟ 32. 32ތަ، 33ތަ؟ 32. އެހެން 33އަކުން ފަށަން ޖެހެނީ ބާ ގްރޫޕް ދޯ؟ ބާ ގްރޫޕް އަވަހަށް ފަށާ. 33. فإذا جاءت الصاخة. تاء المربوطة. ކޮން ކަލިމައެއް؟ تاء، صاخة. އައްޞާ. ވަރަށް ރަނގަޅު. ޓީޗަރ ބުނީމެއްނު ލާމު ތާރީފެއް އޮންނަން ވާނެ ދޯ؟ އެހެންމަ އައްޞާ. ލާމު ތާރީފެއް އޮވެއްޖެއްޔާމުން ކިޔަން ޖެހެނީ ލާމު ތާރީފް ބޭނުންކޮށްގެން ދޯ؟ الصاخة. އަދި އެއްފަހަރު ކިޔާލަބަ. ކަލިމަ ކިޔާލަބަ. الصاخة. ދެ އާޔަތް ކީއްޖެތަ؟ އެއް އާޔަތް ދޯ އަދި ކިޔުނީ. ދެން އޮތް އާޔަތް. يوم يفر المرء من أخيه. ކުރިއަށް ކޮން އާޔަތަކުން މި ފަށަނީ؟ ފަށާ އާޔަތް ކިޔާދީބަ. وأمه وأبيه. ކިތައް ވަނަ އާޔަތް؟ 35 ވަނަ އާޔަތް. 35. ދޯ؟ وأمه وأبيه. ކުރިއަށް. وصاحبته وبنيه. ވަރަށް ރަނގަޅު. ކުރިއަށް. ދެން މިކުދިން މި ފަށަނީ ކޮން އާޔަތަކުން؟ 37 ވަނަ. ހައެއްތަ ހަތެއްތަ؟ ހަތް ވަނަ. ހަތް ވަނަ. ހަތް ވަނަ އާޔަތް. 37 ވަނަ އާޔަތް. ރަނގަޅު. ފަށާ. 37 ދޯ؟ ހަތް. ހަތް ވަނަ އާޔަތެއް ބުނި ދޯ؟ ހަތެއް. ޔެސް، ހަތެއް. ފަށާ. لكل امرئ منهم يومئذ شأن يغنيه. وجوه يومئذ مسفرة. تاء مربوطة. تاء مربوطة. ކޮބާ ކިތައް ވަނަ އާޔަތުގަ އޮތީ؟ 38. 38 ވަނަ އާޔަތުގަ ކޮން ކަލިމައެއް؟ مسفرة. مسفرة. ރަނގަޅުތަ؟ ރަނގަޅަށް ދޯ އެބުނީ. ދެން ބާކީ އޮތީ ކިތައް އާޔަތް؟ وجوه يومئذ مسفرة. އަދި އެބަ ހަތަރު އާޔަތް. އޯކޭ. ދެން ކޮން އާޔަތަކުން ފަށަން މި ޖެހެނީ މިކުދިން؟ އަލިފް ގްރޫޕު؟ 39 ވަނަ އާޔަތް. 39 ވަނަ އާޔަތް. އަވަހަށް ފަށާ. 39 ދޯ؟ ضاحكة مستبشرة. تاء مربوطة. ކޮން ކަލިމައެއް؟ مستبشرة. ރަނގަޅު ދޯ؟ ކުރިއަށް. ووجوه يومئذ عليها غبرة. تاء مربوطة. ކޮން ކަލިމައެއް؟ އަވަހަށް ކަލިމަ ކިޔާލަ. غبرة. ރަނގަޅަށްތަ އެބުނީ؟ ލައްބަ. ދެން މިކުދިން ކިޔާ. ترهقها قترة. تاء مربوطة. ކޮބާ ކޮން ކަލިމައެއް؟ قترة. قترة. ރަނގަޅު ދޯ؟ ކުރިއަށް. ފަހު އާޔަތް. أولئك هم الكفرة الفجرة. تاء مربوطة. ކޮން ކަލިމައެއް؟ الفجرة. الفجرة. އެހެން ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ތި ކުދިން ވަރަށް ރަނގަޅަށް ތި ކަލިމަ ފާހަގަކުރީ. އަދި ވަރަށް ރީތިކޮށް ނޫން ކީކަން ވެސް ޓީޗަރ ފާހަގަކުރަން ވަރަށް އުފަލާ. ކޮބާ ދެން ހިނގާ ހުރިހާ ކުދިން ޓީޗަރާ އެއްކޮށް ކަލިމަތަކެއް ކިޔާލަން ދޯ؟ މި ސޫރަތުގެ ނޫންގެ ކަލިމަތައް ކިޔާނީ އިނގޭ. ކޮން އަކުރެއް ކަލިމައެއް ކިޔަން މި އުޅެނީ؟ ނޫން. ނޫންގެ ކަލިމަ. އިނގޭ؟ ތައްޔާރުތަ؟ ލައްބަ. އެހެންވީމާ ފުރަތަމަ ކަލިމައަކީ ކީކޭ މިއޮތީ؟ فأنبتنا. ވަރަށް ރީތިކޮށް ވިސްނާފަ. فأنبتنا. ކިޔާލަ އަދި އެއްފަހަރު. فأنبتنا. އެހެންމަ މި ގްރޫޕަށް، ބާ ގްރޫޕަށް ދޭނަން މި ކަލިމަ އިނގޭ. ދެން އޮތް ކަލިމައަކީ ކޮބާ؟ ونخلا. ونخلا. އަދި އެއްފަހަރު. ونخلا. ވަރަށް މޮޅު. އެހެންމަ މި ކަލިމަ ދޭން ޖެހެނީ. އަދި އެއްފަހަރު. ހިނގާބަ ونخلا ކިޔަން. ونخلا. ونخلا. އެހެންމަ މި ކަލިމަ ދޭން ޖެހެނީ އަލިފް ގްރޫޕަށް ދޯ؟ ދެން މިއޮތީ ކޮން ކަލިމައެއް؟ شأن يغنيه. شأن يغنيه. އަދި އެއްފަހަރު. شأن يغنيه. އެހެންމަ މި ގްރޫޕަށް މި ކަލިމަ އިނގޭ. ދެން؟ شققنا. شققنا. އަދި އެއްފަހަރު. شققنا. އެންމެ ރަނގަޅު. ދެން އެއް ކަލިމަ ކީކޭ އޮތީ؟ وبنيه. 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 ވަރަށް ރަނގަޅު އިނގޭ މި ކުދިންނަށް. ދެން މިއޮތީ ކޮން ކަލިމައެއް؟ من أخيه. من أخيه. من أخيه. ދެން މިގޮތަށް ކަލިމަ ކިޔަމުން ދާއިރުގަ މިއަދުގެ އަކުރު ނޫނަސް ކުރިން ތިކުދިން ކިޔަވާފަ ހުރި އަކުރުތަކުގެ މަޚްރަޖަށް ވެސް ވަރަށް ވިސްނައްޗޭ އިނގޭ. އޭރަށް މަޑުމަޑުން ހުރިހާ އަކުރެއްގެ ކަލިމާގެ، ހުރިހާ އަކުރެއްގެ މަޚްރަޖްތައް ތިކުދިންނަށް ދަސްވަމުން ދާނީ ދޯ؟ ކީކޭ މިހާރު މިއޮތީ؟ أنا صببنا. أنا صببنا. ކިޔާލަބަ. އަދި އެއްފަހަރު. أنا صببنا. އެންމެ ރަނގަޅު. ދެން އޮތީ ކީކޭ؟ منهم. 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 ކޮން ގްރޫޕަކަށް މި ކަލިމަ ދޭންޖެހެނީ؟ އަލިފް. އަލިފް ގްރޫޕަށް. ޔަގީން. އޯކޭ. ދެން މިއޮތީ ކޮން؟ وزيتونا. وزيتونا. އަދި. وزيتونا. އެންމެ ރަނގަޅު. ދެން އޮތީ ކޮން ކަލިމައެއް؟ مرفوعة. مرفوعة. ކީއްވެ މި ތާޔަކަށް، މި ހާގެ އަޑު މި ގެނައީ މިތަނަށް؟ ތާއުލް މަރްބޫޠާ. ތާއުލް މަރްބޫޠާ. ޔަގީން. މި ތާއުލް މަރްބޫޠާތަ؟ ވަގުފް ކުރާތީ. ވަގުފް ކުރާތީ. ރަނގަޅު. ތާއުލް މަރްބޫޠާ އޮތީމައެއްނު ދޯ؟ ރަނގަޅު. ތާއުލް މަރްބޫޠާ އޮތީމަ ވަގުފް ކުރާއިރުގަ ހާގެ އަޑަށް ބަދަލުވަނީ ދޯ؟ އަދި އެއްފަހަރު ކިޔާބަ އެހެން. مرفوعة. مرفوعة. މިފަހަރު ކޮން ގްރޫޕަކަށް މި ކަލިމަ ދާނީ؟ ތި ގްރޫޕަށް. ޔަގީން. އޯކޭ، ދެން މި. وعنبا. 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 ރަނގަޅު އިނގޭ. ދެން މިއޮތީ ފަހު ކަލިމަ. ولأنعامكم. ولأنعامكم. ރަނގަޅު. ކޮބާ ނޫންގަ ރީތިކޮށް ޖެއްސިންތަ ނޫން ސުކޫންގަ؟ ނޫންގެ މަޚްރަޖްގަ. ވަރަށް މޮޅު އިނގޭ. އެހެންވީމަ މި ކަލިމަ ކޮން ގްރޫޕަކަށް ދޭންޖެހެނީ؟ ޔަގީން. އަލިފް. އަލިފް ގްރޫޕަށް. އެހެންވީމަ ތިކުދިން ކަލިމަތައް ވަރަށް ރީތިކޮށް ގިނައިން ކިޔާ ފަރިތަ ކުރަންވާނެ އިނގޭ. އެހެން އޭރުން އެއްކަލަ މި ސޫރަތް އެކުގަ ކިޔާއިރު، ފަށާގެން ނިމެންދެން ކިޔާއިރު، މި ކަލިމަތަކަށް ވަރަށް ބޮޑަށް ވިސްނޭނެ. ތިކުދިން ހުންނާނެ ވަރަށް ބޮޑަށް ފަރިތަވެފަ ދޯ؟ އޭރުން އެހާ އުނދަގުލެއް ނުވާނެ އަކުރުތަކުގެ މަޚްރަޖުން ކިޔާލަން. އެހެންނު؟ އެހެންވީމަ، މިއަދުގެ ޕްރޮގްރާމް، އެހެންވީމަ، މިއަދުގެ ފިލާވަޅު ނިންމާލުމުގެ ކުރިން ހިނގާބަ މިއަދު ދަސްކުރީ ކޮން ބައިތަކެއްތޯ ތިކުދިންނަށް އެނގުނު މިންވަރު ބަލާލަން ކިޔާލަދޭން. ކޮން ކަންތަކެއް އެންމެ ފުރަތަމަ ދަސްކުރީ ކޯޗެއް؟ ކޯޗެއް އެންމެ ފުރަތަމަ ދަސްކުރީ ތިކުދިން؟ ނޫން. ނޫން. ނޫން، ނޫންގެ މަޚްރަޖް ދޯ؟ ދެން؟ ތާއުލް މަރްބޫޠާ. ތާއުލް މަރްބޫޠާއާ ވަގުފް ކުރާއިރު ކިހިނެއް ވަނީ؟ މިޝްކާ؟ ހާޔަށް ބަދަލު. ހާޔަށް ބަދަލުވަނީ އިނގޭ. ހާޔަށް ބަދަލުވަނީ. ތާއުލް މަރްބޫޠާއަކީ ކޮބާ ކަންވެސް ތިކުދިންނަށް ދަސްވި ދޯ؟ ދެން ކޮން ކަމެއް ދަސްވީ ނޫ؟ ނޫ؟ ނޫން. ނޫން، ނޫންގެ މަޚްރަޖް. ދެން ކޮން ކަމެއް އިތުރު؟ ދެން ނޫންގެ ވާހަކަ ބުނެފި. ދެން އެއްކަލަ އޭގެ ބާވާލެއްވި ސަބަބު. ވަރަށް ރަނގަޅު. ބާވާލެއްވި ސަބަބުގެ ވާހަކަ. އަދި މީހުންނަށް އިޙްތިރާމް ކުރުން. މީހުންނަށް އިޙްތިރާމް ކުރުން. ދެން މި ސޫރަތުގަ މިއަދު ކިޔެވި ބައިތަކުގަ މިއޮތީ ކޮން ވާހަކަތަކެއް؟ މާތް ﷲ ގެ ނިޢުމަތްތައް. ވަރަށް މޮޅު އިނގޭ. މާތް ﷲ ދެއްވި ނިޢުމަތްތަކުގެ ވާހަކަ. އަބަދުވެސް ތިކުދިން އެހީމަ އަލްޙަމްދުލިއްލާހި ބުނެލައްޗޭ. ހިނގާބަ ހުރިހާ ކުދިން އެއްފަހަރާ އަލްޙަމްދުލިއްލާހި ބުނެލަން. އަލްޙަމްދުލިއްލާހް. އަދި އެއްފަހަރު. އަލްޙަމްދުލިއްލާހް. އަދި އެއްފަހަރު. ތިން ފަހަރު ހަމަ ކުރަން ވާނެ ދޯ؟ އަލްޙަމްދުލިއްލާހް. ވީމަ ތިކުދިން ވަރަށް ގިނައިން ކިޔައްޗޭ އިނގޭ. އަލްޙަމްދުލިއްލާހް. އެއީ ﷲ ދެއްވި ނިޢުމަތްތަކަށް އަހަރުމެން ޝުކުރު ކުރުމަކީ ދޯ؟ މިއަދު މި ގެންދިޔަ ހުރިހާ ހަރަކާތްތައް ވެސް ތިކުދިންނަށް ވަރަށް ކަމުދިޔަ ކަމުގެ އުއްމީދުގަ މިއަދުގެ އެޕިސޯޑް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. وعليكم السلام ورحمة.